హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ మై ఛానల్. మై నేమ్ ఇస్ నని. సో ఫ్రెండ్స్, ఎవరైతే కొత్తగా ఇల్లు కట్టాలనుకుంటారో సో ఇల్లు కట్టేటువంటి వాళ్ళు ఇంటి నిర్మాణానికి యూజ్ చేసేటువంటి ఆయా మెటీరియల్ ఉంటుంది కదా. సో ఇటుక, ఇసుక, కంకర, సిమెంటు, ఐరన్. సో వీటిని మనం కొనేటప్పుడు ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, సో ఎలా కొనటం వల్ల డబ్బులు అన్నది లాస్ అవ్వకుండా ఉంటాము అనేది ప్రతిదీ కూడా నేను ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. ఎక్కడ ధర తక్కువగా ఉంటే అక్కడే కొనండి, డబ్బులు ఈజీగా రా. ఫ్రెండ్స్, మనం ఫస్ట్ టాపిక్ తీసుకుంటే కంకర కొనేటప్పుడు డబ్బులు లాస్ అవ్వకుండా ఏ విధంగా పర్చేస్ చేస్తే మనకు డబ్బులు అనేది కలిసి వస్తుంది అనేది ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా, ఇది 5 యూనిట్ లారీ. సో మనం అన్నది బిల్డింగ్ అనేది స్టార్ట్ చేసేటప్పుడు కింద గోతుల నుంచి పైన స్లాబ్ వరకు కంకర అవసరం అనేది చాలా ఉంటుంది. కంకర, ఇసుక కాబట్టి సో ఈ రెండు కొనేటప్పుడు ఎటువంటి జాగ్రత్తలు తీసుకోవాలనేది ఎక్స్ప్లెయిన్ చేస్తాను. సో మనకి టాటర్లతో కొనుక్కుంటే కనుక మనకి డబ్బులు అనేది ఎక్కువ అయిపోతుంది. సో కంకర కావచ్చు, ఇసుక కావచ్చు. అదే కనుక లారీలు కనుక వేసుకున్నట్లయితే ఫ్రెండ్స్ మనకి డబ్బులు అనేది తక్కువ అవుతుంది. సో అది కూడా ఏ విధంగా అవుతుంది కూడా చెప్తాను. మనం చూసుకున్నట్లయితే ఫ్రెండ్స్, మనకి ఒక యూనిట్ కంకర చూస్తే కనుక 4,500 అయితే తీసుకుంటున్నారు. అదే కనుక 5 యూనిట్ లారీ వేస్తే కనుక మనకు 19,000, 20,000 అయితే వచ్చేస్తుంది. కంకర యూనిట్ లెక్కలో ఏదైతే మనకి లారీ అయితే రాదో ఆ ప్రదేశంలో టాటర్ అయితే ఇస్తుంది, పర్వాలేదు. కానీ లారీ వచ్చే అవకాశం అయితే ఉంటే కనుక 5 యూనిట్ లారీ అయితే వేసుకోండి. 5 యూనిట్ లారీ అయితే కనుక 19,000 అవుతుంది. అదే కనుక ఈ టాటర్ లెక్కలు చూసుకుంటే కనుక టాటర్ అనేది మనకు 4,500 అయిపోతుంది. సో ఈ 5 యూనిట్లకు వచ్చేసి టాటర్లతో వేసించుకున్నట్లయితే కనుక 22,500 అయితే అవుతుంది. అదే కనుక ఇది 5 యూనిట్ లారీ వేసుకుంటే కనుక 19,000, 20,000 అయితే వచ్చేస్తుంది. ఇంచుమించు మనకు 2,000, 2,500 అయితే కలిసి వస్తుంది. సో అదొకటి చూసుకోవాలి ఫ్రెండ్స్ మీరు. నెక్స్ట్ ఫ్రెండ్స్, మనకి ఇసుక కూడా కొనేటప్పుడు కూడా సేమ్ ఎగ్జాక్ట్గా ఇదే చూసుకోవాలి మీరు. మనకి టాటర్లతో ఇసుక అవసరం కూడా మనకి కింద పునాదుల్లో నుంచి స్లాబ్ వరకు మొత్తం బిల్డింగ్ అయిపోయేటప్పటికి చాలా అవసరం అయితే ఉంటుంది. కంకర అన్నది మనకి స్లాబ్ వరకు అవసరం ఉంటుంది. ఇసుక అయితే మొత్తం బిల్డింగ్ కంప్లీట్ ప్లాస్టింగ్తో సహా అన్నింటికి కావాలి కాబట్టి ఇసుక అవసరం అనేది చాలా ఉంటుంది. కాబట్టి ఇసుక కూడా కొనేటప్పుడు ఫ్రెండ్స్ మనకి టాటర్ల లెక్కలు అయితే కొనకండి. సో వీలైనంత వరకు 5 యూనిట్ లారీ అయితే వేయించుకోండి. ఫ్రెండ్స్, మనం మార్కెట్లో ప్రజెంట్ చూసుకుంటే ఫ్రెండ్స్ మనకు ప్రజెంట్ ఇసుక అన్నది ఒక టాటర్ చూసుకుంటే, అంటే ఒక యూనిట్ ఇసుక చూసుకుంటే మనకి ఆన్లైన్ బుకింగ్లో సో 3,000 చిల్లర అయితే అవుతుంది. టోటల్గా ఇంటికి వచ్చేసరికి మనకి వాళ్ళకి మామూలు 200, 300 తీసుకుంటున్నారు. ఇంచుమించు మనకు 4,000 అయితే అయిపోతుంది. అదే కనుక 5 యూనిట్ లారీ, 3 యూనిట్ లారీ కనుక వేయించుకున్నట్లయితే కనుక 3 యూనిట్ అన్నది 12,000 అయితే అవుతుంది. అదే కనుక 5 యూనిట్లు అయితే 18,000 అయితే వచ్చేస్తుంది మనకి ఇసుక అన్నది. సో లారీ లెక్కలు అయితే, అదే కనుక టాటర్ లెక్కలు అయితే ఫ్రెండ్స్ మనకి 20,000 అయితే అయిపోతుంది 5 యూనిట్లకు వచ్చేసి. అదొకటి గుర్తుపెట్టుకోవాలి మనం కంకర ఇసుక వేయించేటప్పుడు. సో లారీ లెక్క అయితే మనకి డబ్బులు అనేది ఖర్చు తక్కువ అవుతుంది. సో ఇదొకటి గుర్తుపెట్టుకోండి ఫ్రెండ్స్. నెక్స్ట్ మనకి సో ఇటుక ప్రైస్ ఎంత ఉందో చెప్తాను ఇప్పుడు. సో మనకి ఇటుక అన్నది 5 రూపాయల కాడి నుంచి 10 రూపాయల దాకా ఉంది ఇటుక క్వాలిటీని బట్టి. సో మన ప్రజెంట్ ఈ రోజుల్లో ఉన్న రేట్ల ప్రకారంగా. సో అది కూడా నెక్స్ట్ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. నెక్స్ట్ ఫ్రెండ్స్, మనకి ఐరన్ అనేది ఎంత ప్రైస్ ఉందో చెప్తాను. సో ప్రజెంట్ మనకి ఇప్పుడు మార్కెట్లో అయితే 63,000 అయితే ఉంది ఈరోజు అయితే ఐరన్ అన్నది. సో నెక్స్ట్ మళ్ళీ మేకి పెరుగుతుంది అంటున్నారు. సో ఇంచుమించులో 69కి అలా కూడా వెళ్ళిపోవచ్చు. సో అదొకటి. నెక్స్ట్ మనకి ఐరన్ కూడా కొనేటప్పుడు ఎటువంటి ఐరన్ యూజ్ చేయాలి అనేది కూడా ఎక్స్ప్లెయిన్ చేస్తాను. నెక్స్ట్ సిమెంట్ చూసుకుంటే ఫ్రెండ్స్, మనకి సిమెంట్ అనేది ప్రజెంట్ అల్ట్రాటెక్ అయితే మనకి 370 రూపాయలు అయితే ఉంది, 65 రూపాయలు అలాగా. సో ఇంకా అదర్ సిమెంట్లు మనకి ఇంచుమించులో అలాగే 370, 80 అలాగైతే ఉంటాయి సిమెంట్ కూడా రేట్ అన్నది. సో ఈ వీడియోలో నేను చెప్పేది కూడా రేట్లు ఎలా ఉన్నాయని ఎక్స్ప్లెయిన్ చేస్తానని చెప్పాను. నెక్స్ట్ వీడియోలో మెటీరియల్ క్వాలిటీ టెస్ట్ అనేది చేస్తాను. సో ఎటువంటి మెటీరియల్ అనేది బిల్డింగ్ యూజ్ చేయడం వల్ల మనకి బిల్డింగ్ అనేది దృఢంగా ఉంటుంది అనేది నెక్స్ట్ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. ఈ వీడియోలో రేట్లు అన్నది ఎలా ఉన్నది అన్నది జస్ట్ చెప్తాను. సో ఫ్రెండ్, మనకి ఇప్పుడు స్టార్టింగ్ నుంచి చెప్పేస్తున్నాను. సో కంకర అన్నది మనకి యూనిట్ వచ్చేసి 4,500 అయితే ఉంది. ఇసుక అన్నది 4,000. ఐరన్ ఒక టన్ను ఐరన్ వచ్చేసి మనకి 63,000 అయితే ఉంది. నెక్స్ట్ చూసుకుంటే మనకి ఇటుక అన్నది 5 రూపాయల నుంచి 10 రూపాయల దాకా ఉంది. నెక్స్ట్ మనకి సిమెంట్ చూసుకొని 370 రూపాయలు అయితే ఉంది ప్రజెంట్. సో ఫ్రెండ్స్, మనకి ఐరన్, సిమెంట్ అన్నది మారుతూ ఉంటాయి రేట్లు అన్నది. అదే ఇసుక కూడా మారుతుంది ప్రైస్ అన్నది. అదే కంకర చూసుకుంటే కంకర ఇవి అయితే మనకి ప్రైస్ అన్నది అలాగే ఉండిపోతుంది, మారదు. పెద్ద డిఫరెన్స్ అయితే ఉండదు. కంకరలో ఒక 500 అలాగే డిఫరెన్స్ అయితే ఉంటుంది. సో ఈ రేట్లు అన్నది మేము చెప్పినప్పుడు ఈ రేట్ ఉండొచ్చు, మళ్ళీ మీరు చూస్తున్నప్పుడు మళ్ళీ మారిపోవచ్చు. సో మారిపోతాం అంటే ఏం లేదు, ఈ 2 రోజులు 3 రోజులు అయితే మారదు తప్ప. సో 1 నెల 2 నెలల డిఫరెన్స్ అయితే మారుతుంది. సో అప్పుడు కూడా నెక్స్ట్ ప్రైస్ అన్నది ఎంత ఉందో ఎక్స్ప్లెయిన్ చేస్తాను ముందు వీడియోస్లో. సో ఈ వీడియోలు జస్ట్ ఏంటంటే మనకి ప్రైస్లు అన్నది ఎలా ఉన్నాయి, ఎక్కువ మెటీరియల్ వేసేటప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటన్నా చెప్పాను. సో ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో క్వాలిటీ అనేది ఎలా టెస్ట్ చేయాలని చెప్పి. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సో ఇంకా ఎవరైతే నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోలేదో ఇక్కడ కనిపించే రెడ్ కలర్ బటన్ మీద సబ్స్క్రైబ్ చేసుకుని అలాగే పక్కన ఉన్న గంట సింబల్ క్లిక్ చేసి ఆల్ అనే ఆప్షన్ ఎంచుకోండి. సో ఇలా చేయడం వల్ల నేను ఇంకా వీడియోస్ చేయడానికి నాకు మోటివేషన్ ఉంటుంది. ఓకే ఫ్రెండ్స్, బాయ్.